어떻게 첫 주부터 두 개를 다 깨게. 아니 지금 회사에서 기침을 막 목에 막 피날 피맛이 느껴질 정도로 기침을 하는 거야. 이거 봐 님들, 나 이거 하나도 안 했어. 너무 놀랬어. 근데 정리 제대로 안 했다고 알고요? 아 님들 느낌이야. 나 방송 켰으면 담배 폈으면 제가 이 목소리겠어요. 담배 폈으면 지금 이미 목소리 더 맛이 갔지. 코로나 걸려봤죠. 폭푸방 3트에서 깼는데 메이플 재밌긴 해. 헬륨가스 2만톤 껐다 켰다를 할 수 있는데 찐목 유튜브에 식스리 유튜브가 계속 나와요. 조회수가 계속 오르고 있어요. 같이 먹고 삽시다. 나 왜 4억? 벡트는 그래도 까이 혼자 못 잡는다는 거예요. 이 칼은 잡으실 줄? 이 칼 도전해볼까? 이번 주 수로 못 쳐가지고 잘하셨어요. 네. 마스터 하셨나요? 마스터는 못했어요. 아, 우리 시청자 선생님들 다 우리 원래 폭포 시청자였어. 왜 이래? 그래 이제 다 폭포 시청자죠. 아, 뭔 소리예요? 언니 방송 놀러 나가 볼까? 이제 다 폭포 시청자죠. 제 시청자는 이제 언니예요. 없으니까 저는 로아로 튀겠습니다. 아, 왜 매접하지 마요, 진짜. 이 언니 이상한 사람이야. 프랭크님 이제 폭포 시청자 하실 거죠? 저랑 잘해봐요. 잘 부탁드립니다. 걔 악질 시청자인데. 서라운드로 들려요? 아, 그래? 그럼 알아서 줄이세요. 서라운드요. 잘 부탁드립니다. 치디디 놀러 오시면 저 한번 보러 와주세요. 잘 부탁드립니다. 예린이 잘 부탁드립니다. 귀여운 척해요. 팔로우 했어요, 누나. 근데 누군데 나한테 누나라냐? 나이 몇 살이세요? 네오님 안녕하세요. 잘 부탁드립니다. 가자. 우리 먹고 가자. 프레임 불러줘요. 어디 가야 되는데? 저 진짜 아무것도 안 잡았어요, 저 지금. 그래요? 네, 안 가면 안 돼요? 둔켈 잡았어요? 네. 둔켈 또 했어? 솔프 언니 나랑 오목도 안 했는데 가요? 안녕히 가세요. 가야지 뭐. 네, 가야죠. 제가 해도 드렸어요. 아우 힘들어.
억지로 참아야 돼? 아니 내가 진짜 억지로 많이 참는단 말이야. 아, 기침을 엄청 많이 참고 있어요 내가 지금. 계속 기침해가지고 여기가 아파. 지금 꼴록꼴록 하는데 지금 꼴록꼴록 하는데 콜록콜록 채팅 봐가지고 콜록콜록 가는 거 아니야? 아, 어우. 약간 그거 알아? 이렇게 기침하다가 이거 여기 이렇게 내가 여기 보면은 막 피 있을 것 같아. 그러니까 약간 온몸을 다해서 기침을 하는 느낌이야. 아이고. 담배 핀 목소리 오해. 아. 고고. 회사 초기화하고 싶어. 아. 아. 아니 우리 부대찌개 선생님 그래가지고 샀어. 근데 그거를 해도 강해지지가 않는 거. 그래서 지금은 저 같은 베린이는 잘 모름. 아. 그거는 여자들 때문입니다. 아. 나 진짜 3일째였고 3일차였고 발단 트라이 하고 있었고 모코코고 그래서 언제 찍는데요? 금방 찍지 않을까? 금방 찍지 않을까? 아. 금방 언제요? 아 자꾸 은월 260 찍는 거. 아. 아.
아, 갤럭시를 살까? 제가 지금 아이폰 쓰는데 로아는 어쩔 수 없이 스펙 주차가 강제. 아니 이거 가격 떨어졌네? 뭐야 이거. 마야 인주. 아 선배 루나 서버였으면 내가 갈키 드리는데. 오랜만에 채집? 내 채집 이제 귀찮아 이제. 저거 팔겠다고. 그 뭐냐 스킬을 찍을 때 저희가 뭐 트라이포드라고 해서 막 찍을 때마다 점점 열리는 거 있잖아요. 스킬 찍을 때마다 막 선택했던 거. 예. 거기에 이거 풀차징 때리면은 더 세다 이런 게 있어요 스킬에. 근데 그거를 못 해주셔. 돌이 이렇게 좁아졌을 때 4개가 나오잖아요. 4개가. 네. 내가 이제 터질 돌을 조절을 할 수가 있잖아요. 그러니까 네. 유도를 하잖아요, 내가. 네. 보스가 나를 따라오면서 나를 공격을 하고 싶어서 이렇게 이게 딱 때리는데 그거에 따라서 그 반경 안에 있던 돌이 먼저 터진단 말이에요. 그거를 이제 내가 유도를 할 수가 있으니까 내가 돌을 터뜨리고 바로 그 했다고. 그 뭐냐 스킬을 찍을 때 저희가 뭐 트라이포드라고 해서 막 찍을 때마다 점점 열리는 거 있잖아요. 스킬 찍을 때마다 막 선택했던 거. 예. 거기에 이거 풀차징 돌이 이렇게 좁아졌을 때 4개가 나오잖아요. 4개가. 네. 내가 이제 터질 돌을 조절을 할 수가 있잖아요. 그러니까 네. 유도를 하잖아요. 내가. 네. 보스가 나를 따라오면서